안녕하세요. 오늘 읽어드릴 책은 안상현 작가님의 네가 혼자서 울지 않았으면 좋겠다입니다. 스스로 자신을 힘들게 하지 않는 법. 자주 고심하게 하는 일은 오히려 생각만큼 별것 아닐지도 모른다. 큰 마음 먹고 헤어스타일을 바꿨는데 아무래도 마음에 들지 않거나 빨래 해둔 게 모자라서 양말을 짝짝이로 신고 외출할지라도 내가 왜 그런 걱정을 했지? 하며 민망해질 만큼 그 누구도 나에게 크게 관심을 보이진 않는다. 남의 눈치를 봤던 건 결국 나만 신경 썼던 것. 나 자신에게 가장 민감하고 예민했던 게 결국 나였다 라는 해답을 얻을 수 있다. 타인에게 매 순간 완벽한 모습만 보일 수 없고 항상 긴장하며 살 수도 없다. 본인 스스로 자신을 엄격하게 몰아붙여서 계속해서 피곤하게 살아가는 것은 오히려 이성적으로 판단할 감각을 흐려놓는다. 작은 한숨으로 넘길 수 있는 일에도 자꾸만 마음이 송두리째 흔들리곤 한다면 나 자신에게 조금은 관대하게 마음의 소리에 귀를 기울이며 내면에 초점을 맞추는 편이 좋다. 꼭 타인의 반응이나 피드백으로 변화를 꾀하고 움직이는 게 아니라 나만 내려놓았음에도 고요해지는 것들이 꽤나 많다는 사실을 곧 알게 될 것이다. 이미 잘 해내는 중이니까. 종종 하는 일에 회의를 느낄 때가 있는데 도무지 발전이 없어 보일 때나 잦은 실패를 맛볼 때면 어김없이 그런 생각에 잠겼다. 당장의 확연한 변화와 행복이 없더라도 노력의 결실은 어떠한 형태로든 반드시 나타난다고 믿는다. 그러니까 제발 위축되지 않았으면 좋겠다. 나아가는 일만큼이나 어쩌면 그 이상으로 자신을 놓지 않고 무너지지 않는 일이 더 어렵고 대단한 일일지도 모른다. 그렇게 마음을 가다듬고 바라보면 나는 이미 잘 해내고 있는 중이다. 안 될 거야 라는 생각이 들 때면 어릴 적 배차 간격이 20여 분이나 되었던 초록색 4번 마을버스를 처음 탔을 때 나는 부모님에게 마을버스 기사가 꿈이라 말했다. 체구도 작았던지라 까치발을 들어 힘겹게 500원짜리 동전 하나를 요금함에 넣으면 100원짜리 2개와 50원짜리 1개를 거실러주는 모습을 보며 단순히 버스기사는 돈이 많은 사람이구나 라고 생각했음이 틀림없다. 긴 밤이 지나 제법 생각할 수 있는 나이가 되었을 때 나에겐 오히려 꿈이 없었다. 되고 싶은 것도 딱히 하고 싶은 것도 없었다. 그저 이전을 떠올리면 어릴 적엔 뭐 그리 꿈이 많았을까 싶어 허무함과 그리움이 몰려왔을 뿐. 난 안 될 거야 라는 부정적인 생각에 사로잡혀 살았다. 하지만 이제는 안다. 이렇게 별다른 꿈 없이도 하루하루 시간은 의미 없이 흐를 것이고 그러다 결국엔 감당 못할 일들이 터질 수 있음을 아무런 목표도 도전 의식도 없이 산다면 오늘 같은 날들에서 한 발도 나아갈 수 없음을 그렇기에 어릴 적 동전을 보며 좋아했던 시절로 돌아갈 순 없겠지만
그때와 같은 작은 꿈이라도 이제는 이뤄내 보려고 한다. 안 될 거야 라는 생각이 역시나가 되어버린 게 아닌 안 될 거야 라던 생각이 틀렸음을 확인해 나가면서 자신의 가능성을 좁히지 않기를. 자존감의 하락과 동시에 괴로움이 증폭되는 순간은 더는 예전 같지 않다는 생각으로 자신의 영역을 스스로 좁히는 바로 그때가 아닐까? 내 가능성은 내 안에 있다. 그 사실을 명심했으면 좋겠다. 자존감이 낮다고 느끼는 사람에게 전하고 싶은 3가지. 첫째, 모든 문제를 자신의 탓으로 돌리지 말 것. 자존감이 떨어진 상황에서는 어떤 문제와 부딪혔을 때 자연스레 자신의 탓을 하게 된다. 모두 다 나 때문이야. 내가 부족하기 때문이야. 사사건건 생기는 문제의 원인이 물론 본인의 낮은 자존감 때문일 수도 있지만 근본적인 원인이 본인의 다른 부족한 부분이나 타인에게 있는 경우도 다반사다. 고개를 살짝만 들어서 상황을 살펴보아도 어떤 문제인지 나름대로 확인하고 판단할 수 있는데 바닥에 떨어진 자존감만 의식해서는 그 어느 문제도 해결할 수 없다. 둘째, 타인의 말을 곧이곧대로 받아들이지 말 것. 굳이 새기지 않아도 되는 말, 흘려 넘겨도 되는 말들까지 마음에 담아두지 말자. 시답지 않은 말들에 내 하루를 망칠 필요는 없다. 셋째, 나의 존재감을 스스로 만들고 키울 것. 자존감이 낮은 사람들은 타인의 시선에 휘둘리지 않겠다고 다짐하면서도 은연중에 타인에게 좋게 평가받고 인정받기를 바란다. 착각하지 말자. 자존감은 타인에게 내보이기 위한 감정이 아니다. 스스로의 자신의 존재를 인정하고 받아들이는 감정이다. 내가 살아야 하고 나를 사랑할 수밖에 없는 그 이유를 스스로 만드는 것이다. 어른인 척, 괜찮은 척. 학창시절 30대는 나에게 나이가 많은 사람들에 불과했지만 갓 성인이 된 후에 느낀 30대는 조금은 어른스러운 사람들이었다. 그러나 30을 얼마 앞둔 지금 내게 30대는 아직도 어린 사람들일 뿐이고 요즘은 평생 어른이 될 수 없을지도 모른다는 생각까지 든다. 어른의 기준은 도대체 무엇일까? 그리고 무엇으로 진정한 어른임을 판가름할 수 있는 것일까? 사전적 정의로는 다 자라서 자기 일에 책임을 질 수 있는 사람을 어른이라고 한다. 이 말처럼 어른이 되면 자신의 생각과 행동을 두려움 없이 책임지는 사람이 될 거라 믿었다. 그러나 나이를 먹으면서도 아직 자신이 어리다고 느끼는 건 오히려 거듭되는 책임감의 압박이 너무나 크고 더 이상 그런 것들에 얽매이고 싶지 않아 도리어 포기하고 싶어지는 심정 때문이 아닐까? 여전히 어른은 아니지만 시간이 지나면서 말없이 그만두는 것들이 많아졌다. 이전에는 불같이 달려들어 해결하고 끝장 보았던 일도 아무 결과도 없이 아무 말도 없이 홀로 정리하고 만다. 스스로 내가 어른이라 자신할 수 있는 사람이 있을까? 만약 있다면 그 사람은 누가 봐도 어른이라 고개를 끄덕일 수 있을까? 우리는 모두 어린인 척 한다.
다만 스스로 더 의연할 수 있는 선택과 현명한 후회로 하루하루를 수놓으며 살아가야 하는 거라고. 그게 어른처럼 사는 거고 애쓰고 있는 거라고 그렇게 믿고 있다. 내려놓아도 되는 것들. 때때로 지친다고 느낄 때면 내가 처한 상황을 탓했지만 정작 나를 피곤하게 만들었던 건 그러지 않아도 될 것까지 지나치지 못했던 나였다. 마음의 환기가 필요한 순간. 쓰는 일을 지속하다 보니 자연스레 밤낮이 바뀌게 되었고, 심할 때는 아버지의 요란한 세수 소리가 끝나야만 잠자리에 들 수 있었다. 그렇게 아침이라 하기도 민망한 오후 시간에 눈을 뜨고 나면 식사는 과일로 대충 때우거나 한 끼 정도는 대수롭지 않게 걸렀다. 오랜만에 느끼는 지독한 무기력감이었다. 해야 할 것은 많게만 느껴지는데 무작정 시작한다고 해서 제대로 해낼 수 있을 것 같지도 않은 마음. 괜한 불안감에 생각만 앞서다 보니 자꾸만 스스로 주변인과 비교하며 더욱 초조해지거나 오히려 모든 일에 자신이 없어지는 기분이었다고 할까? 잘 보이는 곳에 뾰루지가 생기는 일만큼이나 위축된 내 모습을 바라보는 일도 쉬운 일은 아니었다. 모처럼 봄 같았던 날, 환기가 필요하다는 생각이 들어 망원역부터 시장을 지나 한강 둔치까지 걷기로 마음먹었다. 한 2블럭쯤 지났을까? 고속터미널역 꽃시장에서 볼 법한 꽃수레가 나를 멈춰 세웠다. 잘 이겨내, 다행이다. 노란 프리지아 다발을 돌돌 감싸고 있던 신문지 속 문구였다. 그렇게 홀린 듯 프리지아를 사들고 걷고 걸어 한강에 도착해서도 나는 한참을 꽃을 놓지 못했다. 그때의 프리지아가 유독 예뻐 보였던 건 피어오르기까지의 과정에 최선을 다해서였고, 지금의 내가 위축될 필요 없는 것도 꾸준히 최선을 다해 살아가고 있기 때문이라는 걸 그 순간 비로소 깨달았다. 그럴싸한 포장도 좋지만 그게 전부는 아니다. 때로는 투박하고 부족한 것들이 가장 중요하고 소중한 것을 더 뚜렷이 새기게 만드는 것 같다. 이렇게 생각하면 편해요. 나쁘게 생각하면 한도 끝도 없고, 안에서 오는 후회보단 하고 후회하는 게 더 낫기에 이 두 가지를 합쳐서 긍정적인 생각과 한번 해보자는 마음가짐은 나에게 기대 이상으로 좋은 자극이 되어준다는 것. 결국 해내는 사람들의 특징. 그저 생각만 하는 사람은 아무것도 하지 않을 때를 아무것도 하지 못할 때라고 홀로 단정 짓곤 합니다. 그렇지만 다 알고 있잖아요. 이 세상에 생각만으로 되는 건 아무것도 없다는 걸. 아무것도 하지 않으면 그 어떤 일도 일어나지 않는다는 걸. 네 덕분이야 라는 말. 오래도록 취업을 준비했던 친구에게 결국은 합격했다며 기분 좋은 연락이 왔다. 나 드디어 취업했어. 너 덕분이야. 밥 한번 먹자. 그런 친구에게 뭐가 내 덕분이냐고 물었더니 자신이 준비하는 동안 가끔 만나 함께 시간을 보내준 것들이 그냥 다 고맙단다. 어쩌면 내가 잘 되고 싶은 이유도 내 사람들에게 너 덕분이라는 말을 해주고 싶어서인지 모르겠다. 지금에 이르기까지 나의 노력이나 열정도 있었지만
덕분에 버틸 수 있었다고, 덕분에 이겨낼 수 있었다고 말해줄 수 있으니까 네가 나에게 그만큼 큰 존재라는 진심을 전하고 싶으니까. 많이 울고 많이 잃어본 사람은 안다. 타인의 시선에 연연하지 않기로 했다. 금방 달라지는 건 없어도 그렇게 해야, 아니 그렇게 해야지만 조금은 내려놓을 수 있을 것 같아서, 어제보단 온전해질 수 있을 것 같아서 차라리 그만하기로 했다. 더는 타인의 시선에 연연하지 않기로 했다. 모두에게 좋은 사람일 필요는 없다. 뭐 좋죠. 누군가에게 혹은 모든 사람에게 착한 사람으로 인식될 수 있다는 거, 또 예전에 그게 당연히 옳은 일이라 생각했었으니까. 근데 나의 불편함을 감수하면서까지 누군가에게 잘 보일 필요는 없는 거예요. 그렇게 유지해온 관계를 앞으로도 애써 이어가려 한다면 돌이킬 수 없는 공허함만 남거나 내 어깨를 무겁게 할 일만 점점 늘어나게 될 거예요. 적당히 해요. 남의 시선을 의식하며 솔직한 마음을 감춘다면 그것이 오히려 당신을 나쁘게 비출 수 있어요. 겉만 번지르하게 보이는 지금의 모습보다 조금은 이기적이어도 솔직한 당신의 모습을 어쩌면 사람들은 더 원할 거예요. 대개 최악의 경험들은 그 다음을 위한 최선이 된다. 그게 잘 안 되는 사람에겐 답답함과 측은함을 느낄 뿐인 거고. 나만의 속도로 살아갈 것. 가진 것이 완전히 바닥났을 때 그제야 없음을 아는 사람과 가진 것이 얼마 남지 않았을 때 없음을 먼저 눈치채는 사람이 있다면 당신은 후자의 삶을 살았으면 해요. 초의 심지가 전혀 없으면 불을 붙일 수 없는 것처럼 일말의 마음이나 힘 같은 나를 지키기 위한 최소한의 것마저도 전부 소진해 버린다면 자신의 원래 속도대로 소신대로 살아가는 것은 더욱이 버거워지고 어려운 일이 되어버리니까요. 그 무엇보다도 나를 놓지 말아야 할 때, 사람이 가장 처절해지는 순간이 언제인지 알아요? 아등바등 붙잡다가도 결국 현실적으로 생각해야 할 때예요. 무언가를 이루지 못했다는 자책, 누군가를 떠나보내거나 잃어버렸을 때의 슬픔, 더는 할 수 없게 되어버린 아쉬움, 이런 감정을 살필 사이도 없이 현실적으로 판단해야만 해서 이제는 어쩔 수 없다, 포기해야겠다 라는 결론을 내릴 때 가장 처절해지는 게 그때예요. 무너지고 싶지 않은데 무너지고, 울고 싶지 않지만 울게 되는 그런 순간들. 현실의 벽 앞에서 내 마음을 스스로 돌려 세워야 할 때, 그때가 그 무엇보다도 나를 놓지 말아야 할 순간이에요. 노력했음에도 문제가 해결되지 않았다는 건 노력이 부족해서가 아니라 방법을 달리해야 한다는 뜻일 수 있다. 듣기 싫은 변명. 스스로도 자신의 행동에 대해서 떳떳하거나 당당하지는 못하지만 자신에게 유리한 쪽으로 결론 짓고 책임은 회피하고 싶어하는 사람이 을에 내뱉는 말. 어쩔 수 없었어 입니다. 휴식이 필요할 때 알아야 할 것들. 감정적, 육체적으로 쉬지 못해서일 수도 있지만 참을 만큼 참았거나 노력해도 진전이 없을 때, 더는 기대를 하고 싶지 않거나 이제는 신경 쓰고 싶지 않을 때 우리는
지친다 라고 말합니다. 하지만 그만큼 나를 지치게 하는 것은 대부분이 당장 떨쳐낼 수 없거나 눈 감아 버리기 힘든 일들입니다. 예전에 사랑했던 사람이 이런 말을 해준 적이 있습니다. 어떤 일은 나의 힘으로 어쩔 수 없는 영역이 존재한다고. 그렇기 때문에 그런 것에 마음을 곤두세워 봤자 전부가 피곤해지는 일일 뿐이라는 말을요. 지치는 마음 또한 어쩌면 타인은 모르는 홀로 느끼는 마음입니다. 그렇기 때문에 더더욱 나만은 힘든 나를 알아줘야 합니다. 내가 버거운 짐을 지고 걷고 있구나 라는 것만 인지하는 게 아니라 올라선 길 위에 잠시 짐을 내려놓을 여유도 가져보는 것. 때로는 휴식이 무언가를 해내려고 애쓰는 것보다 더 귀중한 보탬이 되어주기도 하니까요. 놓지 않는 것만으로도 충분히 버티고 유지하는 것이 힘들다는 생각을 떨칠 수 없을 때 그땐 꼭 무언가를 하지 않아도 충분히 잘하고 있는 것입니다. 언젠가 당신이 좋아서 시작한 일을 더는 좋아하는 마음만으로 계속할 수 없을 때나 고민하지 않았던 것들을 고민해야 하는 시기가 찾아온다면 포기하지 말자고 마음먹어주세요. 믿어요, 꼭.